స్నీజ్ వస్తుంటే హోల్డ్ చేయాలని ట్రై చేస్తున్నారా? అయితే ఏం జరుగుతుందో తెలుసుకుందాం రండి. స్నీజింగ్ అంటే బ్రెయిన్ సిగ్నల్ తో మజిల్స్ హై ప్రెజర్ లో ఎయిర్ రిలీజ్ చేయడం. హోల్డ్ చేస్తే ఆ ప్రెజర్ మళ్ళీ రివర్స్ గా ఐస్ బ్రెయిన్ లోపల పుష్ అవుతుంది. అంటే బ్రెయిన్ లో ఎయిర్ ప్యాక్ చేసి సడన్ గా ఇన్సైడ్ కి ప్రెస్ చేసినట్టు. ఈ రివర్స్ ప్రెజర్ వల్ల ఈ డ్రమ్స్ కిడ్నీ బ్లడ్ వెజల్స్ బ్రేక్ అవ్వచ్చు. ఈవెన్ రేర్ కేసెస్ లో బ్రెయిన్ బ్లడ్ వెజల్స్ బస్ట్ అవ్వచ్చు. డాక్టర్స్ ఏం చెప్తారంటే స్నీజ్ న్యాచురల్ డిఫెన్స్ సిస్టమ్ డస్ట్ జెమ్స్ రిమూవ్ చేయడం కోసం. సో స్నీజ్ వస్తుంటే అచ్చు అని అనడం లైఫ్ సేవ్ చేసే సౌండ్. మరి స్నీజ్ వచ్చినప్పుడు ఐస్ ఎందుకు క్లోజ్ అవుతాయో మీకు తెలుసా?